잠버릇이 가장 제일 너무너무 심할 것 같은 멤버는 지금 선비나는 쪽으로 다 몰렸어요. 할 말이 너무 많으시네. 이거 진심이야. 아니 일본을 저희가 진정하네요. 갔잖아요. 그래서 진정하네요. 가서 이제 혁진이랑 재명이랑 저희 넷이서 방을 썼어요. 맞아요. 코를 아이고야. 포크레인 지나갔어요 진짜로. 아니 포크레인이 진짜 몇 대를 지나간 것 같아. 혁진이랑 잠을 못 잤어요 저희가. 알았어.